청량사 산사음악회 오래 기다리셨습니다. 이제 마지막 무대만 남겨놓고 있는데요. 여러분 다 이분 기다리셨죠? 바로 모실까요? 마지막 무대를 정말 화려하게 마무리해주실 분 내일은 미스트로2의 지미십니다. 양지은님 여러분 박수로 모시겠습니다. 내 해라 내 해라 산을 맞춘구나 참 많이 힘든가요 괜히 눈물도 나시나요 시계추 같은 하루 무슨 나게 사시나요 모든 그 모습을 웃음과 웃는다는데 오 잘 될 거야 전 안에 들어있은 그대 사랑하다 보면 또 지나가고 지나면 이건 또 추억인데 내 해라 내 해라 산을 맞춘구나 그대 사는 거야 천근 말 중반에도 살 수 없는 게 지금이야 행복이 공정하나 아무 말도 있어야지 오 어제 우리의 달거지요 추억의 상당인데 오 내 새해 본 날 그때가 바로 오늘이야 사랑하나 보면 또 지나가고 지나면 이건 또 추억인데 지나면 이건 또 추억인데 내 해라 내 해라 산을 맞춘구나 우릴 찾은 거야 우릴 찾은 거야 홀려한 거야 오 아 아 축하해 보다 왜 걍도 그래 거잖아요 경계가 오면 내일은 좋은 날 볼 테니까 잠겨울지 마면 꽃 비난 봄이 보고 꽃을 가줄 거야 내일은 내일은 사오는 말 좋구나 다시 사는 거야 안녕하세요 반갑습니다 양지은입니다 오늘 제가 이제까지 다녀준 행사 중에 정말 최고의 경치라고 말할 수 있을 만큼 너무너무 아름다운 곳에서 제가 무대를 하니까 지금 날아가는 기분이에요 이 무대가 보면 여기가 이렇게 지금 절벽처럼 되어 있잖아요 이렇게 노래를 하는데 날면서 노래를 하는 기분이어서 와 정말 황홀하다는 말이 절로 나오네요 이렇게 아름다운 곳에 저를 초대해 주셔서 진심으로 감사드립니다 그리고 이렇게 반짝반짝 봉을 흔들어 주시니까 꼭 별 같아요 그래서 이 산 속에 별까지 내리니까 진짜 진짜 아름답네요 아 감사합니다 네 여기도 봐주세요 사실 제가 약간 고소 흥분증이 있는데 하하하하 너무너무 아름답네요 반갑습니다 네 제가 두 번째로 바로 불러드릴 곡은요 오늘이 젊은 날이라는 노래입니다 바로 띄워드리도록 하겠습니다 여러분 사랑합니다 감사합니다 감사합니다 내 과도 멋지를 마세요 멋지게 알아서 무엇하나요 지난 일은 지난 밤에 묻어요 살다 보면 다 그렇지 마음의 나이가 없는 거란다 지금도 반짝들은 거야 잊지만 말아요 오늘 이 순간이 내 인생에 아름답으나 나이야 나라 나이야 나라 나이가 될 수냐 오늘이 가장 젊은 날 이 인생을 돌아보지 마세요 터뜨락 후지 마세요 그렇게 흘려보내요 아쉽이 없고 시간 속에 묻어요 이 인생이란 아픈 거지 척척의 기준이 없는 거란 것이 이 인생은 감성이 없는 거란 오늘이 가장 젊은 날 오늘이 가장 젊은 날 오늘이 가장 젊은 날 오늘이 가장 젊은 날 리블링은 제가 가사가 너무너무 마음에 들어서 참 좋아하는 노래인데요 여러분 어떻게 들으셨나요? 좋으셨다면 봉을 힘껏 흔들어주세요 너무 아름답네요 정말 정말 아름다운 밤입니다 여러분 이런 아름다운 밤을 여러분들과 함께 할 수 있어서 너무너무 좋은 추억 만들고 가는 것 같습니다 제가 오늘 4시간 정도를 달려서 왔는데요 먼 길을 돌아왔으니까 제가 무엇을 부를 것 같아요 여러분 맞아요 세 번째 곡 빙빙빙 띄워드리도록 하겠습니다 저는 이렇게 행사장 올 때마다 앵콜도 외쳐주시고 양지윤 이렇게 외쳐주실 때마다 제 심장이 너무너무 뛰어요 되게 두근거리고 설레고 행복해서 정말 가슴이 뛰는데 방금 앵콜을 요청을 해주셨잖아요 네? 네? 제가 앵콜로 지금 이 장소와 너무너무너무 잘 어울리는 영화말이랑 띄워드리도록 하겠습니다 여러분 저는 영화말이랑 띄워드리고 이렇게 물로 나지만요 항상 건강하시고 행복하셨으면 좋겠습니다 요즘에 날씨가 갑자기 추워져서 제가 목감기가 좀 왔는데 여러분들 감기 절대 걸리지 마세요 항상 항상 행복하세요 사랑합니다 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 황 음 음 음 음 음 음 음 음 세상원팀의 마지막 무대를 정말 멋지고 아름답게 장식해 주신 우리 양지윤이 다시 한번 뜨거운 박수 부탁드리겠습니다 수고하셨습니다 감사합니다.